މީގެ އަހަރުތަކެއް ކުރިން ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ބްރިޖެއް އަޅާނެ ކަމަށް ކުރީގެ ރައީސް ޢަބްދުﷲ ޔާމީން ވިދާޅުވުމާއެކު، އެ ވާހަކަތަކަށް ހީ ސަމާސާކުރި އެތައް ބަޔަކު މިއަދު މާލެއާ ހުޅުލެ އަދި ހުޅުމާލެ ގުޅާލި ސިނަމާލެ ބްރިޖުން ދަނީ ދަތުރުކުރަމުން. އެއީ ނުވާނެ ކަމެއްކަމަށާ، ރައްޔިތުން ގުނބޯ ހެއްދުން ހުއްޓާލުމަށް އެތައް ބަޔަކު އޭރުވެސް ގޮވާލި. އެ ސަރަހައްދުގައި ކަނޑަކީ ވަރަށް ފުން ކަނޑެއް ކަމަށް ބުނެ، އެކަން ނުކުރެވޭނެކަން ދެއްކުމަށް އެތައް މޮޅެތި ވާހަކަތަކެއް ދެއްކި ނަމަވެސް، ރައީސް ޔާމީންގެ ސަރުކާރުން 2016 ވަނަ އަހަރުގެ ޖޫން މަހުގެ ތެރޭގަ ބްރިޖްގެ ފައުންޑޭޝަން ޖެހުމަށް ބޭނުންވާ ދަގަނޑު ހޮޅި ޖެހުމުގެ މަސައްކަތް ފެށި. އެއާއެކު ފެނިގެންދިޔައީ އެ މަންޒަރު ބަލަން ގިނަ ބަޔަކު ކޮންމެ ދުވަހަކުވެސް ވަރުނުލާ ރާޅުގަނޑު ސަރަހައްދަށް ގޮސް ތިބޭ މަންޒަރު. އެތައް ސުވާލަކާއެކު އެ މަސައްކަތް ނިމި ތަން ހުޅުވެންދެން އެގޮތަށް އެތައް ބަޔަކު އެ ސަރަހައްދުގަ ތިބީ ހަމަ ހަގީގަތުގަވެސް އެ ސަރަހައްދު ގުޅުވާލާ އުޅަނދުފަހަރު ދަތުރުކުރެވިދާނެތޯ އުފެދޭ ސުވާލާއެކު. އެއީ ނުވާނެ ކަމަށް ބުނެ ސަރުކާރަށް ފާޑުކިޔަކިޔާ ތިއްބާ، 2018 ވަނަ އަހަރުގެ އޮގަސްޓު މަހުގެ ތެރޭގަ ފެނިގެންދިޔައީ ހާވާއެރުމުގެ ކުލަގަދަ ރަސްމިއްޔާތަކާއެކު އެއްކަލަ ބުރިޖު ހުޅުވާލި މަންޒަރު. ކޮންމެއަކަސް މި ހަނދާންތައް މި އާކޮށްލީ މިދިޔަ މަޖިލިސް އިންތިޚާބުގެ ދުވަސްވަރު ކާށިދޫ ދާއިރާގެ މެމްބަރު ޢަބްދުﷲ ޖާބިރު ގާފަރާ ކާށިދޫ ކޭބަލް ކާރުން ގުޅާލާނެ ކަމުގެ ވައުދުވެވަޑައިގަތުމާއެކުވެސް، މިފަދަ ގޮތަކަށް އެތައް ބަޔަކު ސުވާލުތައް ކުރިމަތިކުރަމުން ދިޔުމުން. ކޭބަލް ކާރުގެ ވާހަކަ ޖާބިރު ދައްކަވާ ކޮންމެ ފަހަރަކު ސޯޝަލް މީޑިއާގަ ތަފާތު މީމްސްތައް ހަދާ ޖޯކް ޖަހަމުންދަނީ ހަމަ އެއްކަލަ ބްރިޖް އަޅާ ވާހަކަ ދެއްކުމުން ޖޯކު ޖަހަމުން ދިޔަ ގޮތަށް. އެއީ ނުވާނެ ކަމެއް ކަމަށާ، ޖާބިރު ހުންނެވީ ހަމަހޭގަތޯ ސުވާލުވާ. އެއީ ނުވާނެ ކަމެއް ކަމަށާ، ޖާބިރު ހުންނެވީ ހަމަހޭގަތޯ ސުވާލު އުފައްދަމުންދޭ. ބަޔަކު މީހުން ކިތަންމެ އެއްޗެއް ކިޔަސް، ކާށިދޫއާ ގާފަރު ގުޅާލުމުގެ މަސައްކަތް ދިރާސާކުރުމަށް އިޓަލީގެ އެންމެ ބޮޑު އެއް އިންޖިނިއަރިން ކުންފުނީގެ ރައީސް އެދެރަށަށް ވަޑައިގެން މިދިޔަ އަހަރުގެ ތެރޭގަ ދިރާސާ ފެއްޓެވި. އެކަމަކު ކޭބަލް ކާރުގެ މަސައްކަތްތައް ސަރުކާރުން ޕްލޭނިންއަށް ނުލައިގެން އުޅޭ ސަބަބު ސާފުކުރުމަށް މިފަހުން ޕްލޭނިން އެންޑް ހައުސިން މިނިސްޓަރ މުޙައްމަދު އަސްލަމް މަޖިލީހަށް ހާޒިރުކުރުމުން ވެސް ފެނިގެންދިޔައީ ރައްޔިތުންނަށް ޖާބިރު އެ ދެއްކެވި ހުވަފެނުގަ މިއިން ދުވަހަކުވެސް ކުލަޖެހިގެން ނުދާނެ ފަދަ މަންޒަރެއް. މިނިސްޓަރ ވިދާޅުވީ، ކިތަންމެ ބާރަށް އެ ވާހަކަ ދެއްކިޔަސް އެއީ ވާނެ ކަމެއް ނޫން ކަމަށާ، އެއީ ދައްކަން ހެޔޮވާ ވަރުގެ ވާހަކައެއްވެސް ނޫން ކަމަށް. މިނިސްޓަރ އެގޮތަށް ވިދާޅުވިޔަސް ރައްޔިތުންނަށް ޖާބިރު ވި މި ވައުދަކީ ނުދައްކާ އޮއްބާލެވެން އޮތްވެސް ވާހަކައެއް ނޫން. މިހިސާބުން އުފެދޭ ސުވާލަކީ، ހަމަ ހަގީގަތުގަވެސް މިއީ ރާއްޖޭގަ ނުކުރެވޭނެ ކަމެއްތޯ؟ ކޭބަލް ކާރަކީ ދުނިޔެއަށް އާ އެއްޗެއް ނޫން. ބޭރުގެ ބައެއް ގައުމުތަކަށް ބަލާއިރު، ވަރަށް ކާމިޔާބު ކަމާއެކު ކޭބަލް ކާރުގެ ޚިދުމަތް ބައެއް ގައުމުތަކަށް އަންނަނީ ދެމުން. އަދި މިއީ ޖާބިރު އެ ވިދާޅުވާ ފަދައިން އެ ގައުމުތަކަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިން ވެސް ކުރަން ބޭނުންވާ ތަޖުރިބާއެއްކަން އެނގޭ. މަތިން ވަށައިގެންވާ ގުދުރަތީ ހިތްގައިމު މަންޒަރު ބަލާލުމުން އެ ލިބޭ އުފާ ހޯދުމަށް ކޭބަލް ކާރުގަ ދަތުރުކުރާއިރު، މިއީ ފަރުބަދަ މަތީގެ ގައުމުތަކުގެ މެދުގަ އާއްމު އެއްޗެއް. އެކަމަކު ބޮޑު މާކަނޑެއް ހުރަސްކޮށް، ކޭބަލް ކާރުގަ ދަތުރުކުރާ ވާހަކަޔަކީ ބިރުވެރި ވާހަކައެއް ނަމަވެސް، ތަފާތު ތަޖުރިބާތައް ކުރަން ބޭނުންވާ މީހުންނަށް މިއީ ހަމަ އެއްވަނައިގެ ވިސްނުމެއް. އެކަން ކުރެވޭނެތޯ އޮތް ވިސްނުން އެހަށް ބާއްވާ. އިޤްތިޞާދީ ބޮޑު ޕްލޭނަކާއެކު ކޭބަލް ކާރުން ގާފަރާ ކާށިދޫ ގުޅާލުމުގެ ވިސްނުމުގަ ޖާބިރު ދައްކަވަމުން ގެންދަވާ ވާހަކަތަކަށް ބަލާއިރު، އެކަމުގެ ސަބަބުން ވަޒީފާގެ ފުރުސަތުތައް ފަހިވެ، އެ ސަރަހައްދަށް ބޮޑު ދިރުމެއް ލިބިގެން ދާނެކަމަށް ޖާބިރު ވިދާޅުވަމުން ގެންދަވާއިރު، މިވަގުތަށް ބަލާއިރު، އެ ސަރަހައްދަކީ އެބުނާހާ ގިނަ ރިސޯޓްތައްވެސް ހިންގަމުންދާ ސަރަހައްދެއް ނޫން. މިހެންކަމުން ސުވާލަކީ، ހަމަ ކަމާ ކަންފަށާ، ކައިރި ގައުމުތަކުގަ ކޭބަލް ކާރު ދަތުރުކުރުމުގެ ތަޖުރިބާ ކުރެވެން އޮތްވާ، ރާއްޖެއަށް އެ ތަޖުރިބާ ކުރަންށޭ ކިޔާ، ފަތުރުވެރިން ހަމަ އައިސްދާނެތޯ؟ ވަކިން ހާއްސަކޮށް ކޮވިޑްގެ މި ހާލަތުގަ އިޤްތިޞާދީ ގޮތުން މިހާ ބޮޑު ދަތިކަމެއް ކުރިމަތިވެ، އަނގަޔާ އަތާ ދިމާ ނުވާ ހާލަތުގަ އޮއްވާ، ކޭބަލް ކާރު އަޅާ އެފަދަ ރިސްކެއް ނެގުމަކީ ހަމަ އެންމެ ބުއްދިވެރި ގޮތްތޯ؟ ކޮންމެއަކަސް އަހަރެންގެ ނަޒަރުގަ ކޭބަލް ކާރު އެޅުނަސް އަދި ނޭޅުނަސް ޖާބިރުގެ ވިސްނުން ގޯހެއް ނޫން. އެކަމަކު މި ދަނޑިވަޅަކީ ކޭބަލް ކާރުގެ ވާހަކަދައްކަން ހަމަ ހެޔޮވާ ވަރުގެ ވަގުތެއް ނޫން. އިހަށްވީ ބޮޑު އަނދަވަޅުގަނޑެއްގަ އޮތް ފަތުރުވެރިކަމުގެ ސިނާއަތް ނަގާ ކޮޅަށް ޖަހާ، ބޭރު ފައިސާ ރާއްޖެއަށް ވެއްދޭނެ އިތުރު މަގުތަކެއް ހޯދަން. ދެން އޮތް ސުވާލަކީ، ކޭބަލް ކާރު އެޅުމަށް ބޭނުންވާ ފައިސާ ހޯދާނީ ދިވެހި ދައުލަތުގެ ބަޖެޓުންތޯ ނުވަތަ ޖާބިރު އަމިއްލަފުޅަށްތޯ އޮތް ސުވާލު. ކާށިދޫއާ ގާފަރާ ދެމެދު ދަތުރުފަތުރުގެ ނިޒާމަކުން ގުޅުވާލުމަށް ކޭބަލް ކާރު އަޅާނެ ކަމަށް ކާށިދޫ ދާއިރާގެ މެމްބަރު ޢަބްދުﷲ ޖާބިރު ނިމިގެންދިޔަ މަޖިލިސް އިންތިޚާބުގެ ކެމްޕޭން ތެރޭގަ ވަނީ ވައުދުވެވަޑައިގެންފަ. ކޭބަލް ކާރު އެޅޭނެ ގޮތެއް ހޯދުމަށް ކާށިދޫ ދާއިރާއަށް ޖާބިރު ވަނީ އިޓަލީގެ އިންޖިނިއަރިން ކުންފުނި ކަމަށްވާ ސެންޓެކްނިކާ އިންޖިނިއަރިންގެ ރައީސް ލުކާ އަދި އެސޯސިއޭޓް މާކްސް ރާއްޖެ ގެނެސް ދިރާސާތަކެއްކޮށް މަޝްވަރާތަކެއްކޮށްފަ. އެ މަޝްވަރާތަކަށްފަހު ޖާބިރު ވަނީ ރިޕޯޓެއް ތައްޔާރުކޮށްފަ. އެ ރިޕޯޓް ހައުސިން މިނިސްޓަރ އަސްލަމަށް ހުށައެޅުއްވުމަށް މަސައްކަތްކުރެއްވި. ނަމަވެސް އަސްލަމް ވިދާޅުވީ ރިޕޯޓް ވިދާޅުވަން އިންޓްރެސްޓެއް ނެތްކަމަށް. ކޭބަލް ކާރުގެ ވާހަކަޔަކީ މި ދަނޑިވަޅުގަ ސަރުކާރުން ވެސް އެއްވެސް އިންޓްރެސްޓެއް ހުރި ވާހަކަތަކެއް ކަމަކަށް ނުފެނޭ. އެހެންވެ، ރީއެލައިންމަންޓް ހަދާފަ އެބަހުއްޓޭ. އެއީ ދެން ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަ ވެސް ހަމަ އެކަން ހިނގަމުންދާގޮތް ދިވެހިރާއްޖޭގަ ވެސް އެކަން އެގޮތަށް ހިނގަމުންދޭ. ދެން އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ހަމަ ހިތުގެ އަޑިން އަދި ކޮންމެ ދިވެހި ރައްޔިތުންވެސް ގަބޫލު ކުރާނެ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުކަން، އިއްޒަތްތެރި މެމްބަރަކީ އަދި ކާށިދޫއާ ގާފަރަކީ ރާއްޖޭގެ އޮތް ދެ ރަށްކަން. އަޅުގަނޑު ކާށިދޫއާ ގާފަރާ ދޭތެރޭގަ ސާބިތުކަމާއެކީ އަޅުގަނޑު މި ދަންނަވަނީ، ވަރަށް ސާބިތުކަމާއެކީ މި ދަންނަވަނީ ކޭބަލް ކާރެއް ނޭޅޭ. ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނިޒާމާ ބެހޭ މައްސަލައެއް. އަޅުގަނޑު އިއްޒަތްތެރި މަނިކުފާނަށް ދެގަޑިއިރު ތެރޭގަ ކޭބަލް ކާރު މަށްޓަކާ ޔޫރަޕިއަން ޓެކްނޮލޮޖިކަލް ކޮމްޕެނީ ސެންޓެކްނިކާ ރިޕޯޓް ފޮނުވާލާނަން. ފުރަތަމަ ވާހަކަ. ދެވަނަ ވާހަކަޔަކީ ކޮރަލް ބުލަވާޑް މަސައްކަތް ހުއްޓާލީ ކީއްވެގެންތޯ؟ ކޮންތާކުންތޯ ސައިޓް ދިނީ؟ އެމީހުންނަށް ޖަވާބުދާރީވީ ކޮންއިރަކުތޯ؟ ޝުކުރިއްޔާ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ނިޒާމީ ނުކުތާ ނެންގެވި. އިއްޒަތްތެރި ވަޒީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކޮރަލް ބުލަވާޑް ހުރި ސައިޓް ބަދަލުވެފަ ވަނީ. އެހެންވެ ހުޅުމާލޭގަ އެ ސައިޓްގެ އެ މަސައްކަތް ކުރިއަށް ގެންދުމަށްޓަކާ އަޅުގަނޑުމެން ބިމެއް އައިޑެންޓިފައިކޮށް އެ ނެގޯސިއޭޝަން އެބަ ދޭ ކޮރަލް ބުލަވާޑް އެ ކޮންޓްރެކްޓަރާ އެކީގަ. ދެން ތަނެއް ވަނީ ހަމަ އައިޑެންޓިފައި ކުރެވިފަ. އެނުގެ ސައިޒުގެ އެބައުޅޭ އެ މައްސަލައެއް ހުޅުމާލޭގެ ބިލްޑިން ހައިޓާ ހެދި، މިތަނުން ލިބޭ ޖީއެފްއޭ އެތަނުގަ ނުލިބޭތީ. އެހެންވީމަ ސައިޓް ބަދަލުވެފަ ވަނީ. ދެން އަޅުގަނޑު އެހާ އިންޓްރެސްޓެޑެއް ނޫން ރިޕޯޓެއް ކިޔާކަށް. އަޅުގަނޑަކީ ވެސް ހަމަ ޓެކްނިކަލީ އެޑިއުކޭޓެޑް މީހެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު އެކަމަށް ހެކިވާނަން. މިނިސްޓަރ އަސްލަމް ދެއްވި ޖަވާބުން ވެސް މިދެންނެވި ކަންތައް ވަރަށް ސާފު. ކޭބަލް ކާރު އެޅުމަށް ހަރަދުވާނެ ސާފު އަގެއް އަދި ތިލަވެފަ ނެތަސް މިފަދަ މަޝްރޫއުތައް އަވަށްޓެރި ސްރީލަންކާ ފަދަ ގައުމުތަކުގަ ހިންގުމަށް އަންނަނީ ތައްޔާރުވަމުން. މިގޮތުން އެ މަޝްރޫއަށް 50 މިލިއަން ޑޮލަރު ހަރަދުކުރޭ. ލަންކާއިން ވެސް މަސައްކަތްކުރަނީ އެއީ ޓޫރިސްޓް އެޓްރެކްޝަނަކަށް ހަދާ ކޭބަލް ކާރުތަކާ ލަންކާގެ ރީތިކަން ދައްކާލުމަށް. ނަމަވެސް ސުވާލަކީ، ޖާބިރު ވެލައްވާފަވާ ވައުދުގެ ދަށުން ކާށިދޫ ކަނޑު ކޭބަލް ކާރެއްގަ ހުރަސްކުރަން ކިތައް ފަތުރުވެރިން އައިސްދާނެތޯ؟ އަހަރެންގެ ނަޒަރުގަ މި ދަނޑިވަޅުގަ އިޤްތިޞާދީ ގޮތުން އަދި ސިޔާސީ ގޮތުން ވެސް ކަންކަން ހުރި ގޮތުން ބޮޑަށް ސިފަވަނީ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޖާބިރުގެ ކޭބަލް ކާރު ވާނީ ޚިޔާލީ ފޮލަޔަކަށޭ.